안녕하세요 강태민입니다 여러분 안녕하세요 김기환입니다 지난 방송은 잊어라 이제부터가 진짜다 자 강태민 김기환의 강한 땅따라들 그 다음에 여기 바람의 언덕이라는 곳에서 주인장을 꼭 만나고 가야되요 왜 여기 주인장이 대단한 사람이에요 그 다음에 여기 바람의 언덕이라는 곳에서 주인장은 행운의 7 그리고 7월 첫째날 강한 땅따라들 흉 넘치기 시작을 하려고 하는데 지난주에 당신이 그랬죠? 비가 온다고? 네 그렇게 대본을 짜고 왔는데 오늘 비가 오네요 오늘 미친듯이 덥습니다 애들 가지 마세요 태풍이 북상중입니다 왠 처음부터는 그래도 우리들은 방송을 합니다 눈이 오나 비가 오나 바람이 부나 저희 강한 땅따라들은 강태민 김기환의 강한 땅따라들 와우! 뭐야 이게 오늘 와 엄마 미친놨네 그냥 아니 오늘 이렇게 사람도 많은데 갑자기 웅 때리고 그러지? 긴장대로 하세요 긴장대로 긴장대로 나를 유복해 주세요 유복해 줘요 유복해 줘요 유복해 줘요 나를 유복해 주세요 나를 유복해 주세요 그대에게 취할 수 있게 그대 보내고 말해 가을새와 차가워 전국을 다니면서 공연도 하고 공연하면서 거기서 맛있는 것도 해 먹고 사람들하고 놀고 뭐 그런 식으로 여행을 하면서 연주를 하고 사랑하는 차가운 소리 불장미 그늘 속에도 젊음이 넘쳐르네 산도 좋고 물도 좋아라 떠나는 여행길에서 마주치는 마주치는 당신 앞에 당당히 나를 보인다 잘났다고 혼자 꼭 살지 않겠다 있는 대로 그대로 혼자 살겠다 고민 고민 하면 이 사람을 지켜주세요 나보다 더 도망진 사랑한 사람 자리 찾아 헤맸었죠 즐거운 파티에 갈 때나 작은 모임에서 하지만 이젠 달라 처음 느껴보는 특별한 기분 사랑은 열린 모습에 사러움이 물 흐르면 떠나버린 너에게 난 넌 소유가고 싶어 넌 나의 시스터 부비부빈 됐고 너란 불을 지펴볼게 우리 둘이 오늘 밤은 함께 있고 싶어 베이베 혹시 모르잖아 우리 둘이 딱 맞는 사람일지 밤은 길잖아 삼겹살의 소주 어때 날씨도 하나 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 기준이 있는 거라면 완기가 안돼 그렇지 알았어 완기가 안돼 숨 막혀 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 완기가 안돼 미치겠어 완기가 안돼 자 오늘의 첫 번째 주문이다 봉굴레 하나 토마토 하나 빨리빨리 하면요 뭐 이렇게 하면 될까요 본종이 빛 맞으며 그대 모습 생각해 눈으로 지켜보던 넌 너에게로 또 다시 돌아오기까지가 왜 이리 저 끝까지 따르리 내 사랑 보다 달콤한 그대 곁에 멈춰있죠 그대의 맑은 숨결이 향기로워요 길을 걸으면 아픔이 남아있어 그대론데 아직도 넌 안아있어 그대의 왼쪽에서는 아픈 끝까지 머리도 돼 아픈 끝까지 아픈 끝까지 letting 유니라는 마음을 수 없지만 차라리 우러나 볼 것을 채워 난 타는 마음으로 내 텅밀 방본을 당신은 나에게 세상을 선물했잖아요 내 것 같으면 다시 빌고 난 너를 데려다주고 나면 언제나 후회해 난 네가 집으로 돌아가면 언제나 후회해 모두가 있고 나만 나만 바라보는 시간이 필요해 이대로 조금도 움직일 수 없었지 왜 이리 힘드니 네가 보고 싶다고 너무 보고 싶다고 인생이 살다 보면 좋은 날도 오겠지 그대여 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 이겨낼 수 있어 내겐 없는 홈 라운드 다 어웨이네 항상 그렇겠네 다행히 벌칙은 없고 순서만 있기 때문에 벌칙으로 노래 못한 뭐 이런 거 하고 아니 귤 한 번에 열 개 먹기 그때만을 사랑하기 아무렇지 않은 두들 서줘 네가 보고 싶을 때 기억할 수 있게 나의 머릿속에 네 얼굴 그릴 수 있게 세상 속에 네가 있기에 파토여 있어 하지만 상관없어 내가 투자한 노력에 비해 비나는 가사들이 나의 음악이 됐고 누군가 나의 노래를 들어주면서 따라가 카메라 모두가 나의 따라 그녀동안 난 애들밥 해줬지 니들이 비트의 마술사 난 비즈로 막술사 니들 라임이 그렇게 쩔어 난 랩이 깜보는 건 이제 그만 그 사람이 더 빠른 것 같았는데 그 옆에 자동차 본이 아닌 것 같아 그게 뭐라고 또 긴장을 했어 오늘 경쟁 속 난 여유를 잃었어 이 길이 내가 찾는 길 이 길이 아니래도 바람을 따라서 바람을 따라서 반짝이는 두 눈을 뜨고 갇혀있는 마음을 열고 아 투나잇 오늘 밤만은 내게 모든 걸 맡겨봐 투나잇 걱정 안 모른 성처럼 무너졌다 해도 어차피 둘이 자 그럼 저희는 이만 불러가겠습니다 지금까지 강태민 김기환의 강한떨떨 아들이었습니다 다음 영상에서 만나요